స్క్రీన్ కనిపిస్తుంది కదా. ఎస్ మాతాజీ. హరే కృష్ణ. భక్తులందరికీ ఈరోజు 5వ అధ్యాయం ఇస్కాన్ మంగళూరు వారి 18 రోజుల గీతా క్లాస్లో ఈ సెప్టెంబర్ మాసంలో జరిగేటటువంటి ఈ కోర్సులో ఈరోజు 5వ రోజు. అందరికీ కూడా స్వాగతం. ఈ 5వ అధ్యాయానికి కర్మ సన్యాస యోగము అది చూద్దాము ఈరోజు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. कर्म सन्यास योगमु ఇది ఈరోజు 5వ అధ్యాయము. భగవద్గీతలో ప్రతి ఒక్క అధ్యాయం కూడా ఒక యోగము అని చెప్పుకున్నాము. యోగము అంటే ఏమిటి అంటే కనెక్షన్ విత్ గాడ్ అని చెప్పి కూడా చెప్పుకున్నాము. అంటే ఆత్మ సందర్శనం, ఆత్మానుభూతి, భగవంతుడిని. ఆత్మ అంటే సచ్చితానంద, అంటే భగవంతుడి యొక్క అంశ అని కూడా చెప్పుకున్నాము. సో ఆత్మానుభూతి అంటే భగవంతుణ్ణి కూడా మనం అనుభూతి చెందటం, ఎక్స్పీరియన్స్ అవ్వటం. అది యోగ అంటే అది మనము భగవంతుణ్ణి కూడా ఎక్స్పీరియన్స్ అయ్యి ఆ కనెక్షన్ పెట్టుకోగలగటాన్ని యోగ అని అంటారు. కాబట్టి ఈ ప్రతి ఒక్క అధ్యాయానికి ఒక్కొక్క రకమైన యోగము అని పేరు ఉన్నది భగవద్గీతలో. ఇది కర్మ సన్యాస యోగము 5వ అధ్యాయము. అర్జునుడు అనిశ్చయ స్థితిలో ఉన్నాడు యుద్ధం చేయటానికి అని మొదట్లోనే మనం చూడటం జరిగింది. సో ఇక్కడ ఈ 5వ అధ్యాయంలో కర్మ సన్యాస యోగంలో అర్జున ఉవాచతో ప్రారంభం. సన్యాసం అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యచ్ఛ్రేయ ఏతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు ఇలా అన్నాడట, ఓ కృష్ణ, మొట్టమొదట నీవు పని అంటే కర్మని త్యాగం చేయమని చెప్పి ఇప్పుడేమో భక్తితో పని చేయాలి అని ఉపదేశిస్తున్నావు. ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుంది? దయచేసి తన్మే బ్రూహి సునిశ్చితం, నీవే నాకు చెప్పు అని చెప్పి ఏది ఎక్కువ లాభదాయక, యచ్ఛ్రేయ ఏతయోరేకం, ఏది ఎక్కువ శ్రేయస్కరం లాభదాయకము అని అడుగుతున్నాడు. అంటే కర్మత్యాగం చేయటమా లేదంటే భక్తితో పని చేయటమా, ఏది ఎక్కువ శ్రేయస్కరము? అంటే కర్మను త్యాగం చేయటం అంటే పని వదిలేయటం అంటే అసలు ఉదాహరణకి ఒక చెట్టు ఉంటుంది. చెట్టు నాటితే చెట్టు పెద్ద అయిన తర్వాత మనకు పండ్లు వస్తాయి, ఫలాలు వస్తాయి. సో పనిని సన్యసించటం అంటే అసలు చెట్టు నాటటమే ఆపేయాలా ఆ పని, లేదంటే ఆ చెట్టు యొక్క ఫలాన్ని ఆశించటం ఆపాలా అని చెప్పి అర్జునుడికి వచ్చింది ఈ సందేహం. మనకు కూడా కర్మ సన్యాసం చేయండి అంటే ఇదే సందేహం మనకు కూడా చాలామందికి మనకు కూడా ఇదే సందేహం వస్తుంది. పని చేయటం ఆపమంటే ఉదాహరణకి పని చెట్టు నాటటం అని అయితే గనక ఆ చెట్టు నాటటమే మానేయాలా, లేదంటే చెట్టు యొక్క ఫలాలను మనము ఆశించటం మానేయాల అన్న ప్రశ్న అర్జునుడికి వచ్చింది.
దానికి భగవంతుడు శ్రీ భగవానువాచ సన్యాస కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. ఏమని చెప్పారు శ్రీకృష్ణ భగవానుడు? సమాధానం, కర్మ సన్యాసం అంటే పని త్యాగం మరియు భక్తిలో పని చేయటం కర్మయోగము, ఈ రెండు కూడా మోక్షం కలుగజేస్తాయి. సో భక్తితో పని చేయటం కర్మయోగం, కానీ రెండింటిలో కూడా పనిని త్యజించటం కంటే భక్తి సేవలో పని చేయటం మంచిది అని చెప్తున్నారు. పనిని వదిలేయటం కంటే కూడా భక్తి సేవలో పని చేయడం మంచిది అని. ఇక్కడ మనకు రెండు కూడా మంచివే, రెండు కూడా మోక్షాన్ని ఇస్తాయి. అయితే ఈ రెండిట్లో కూడా భక్తితో పని చేయటం మంచిది. ఇక్కడ ఉదాహరణగా అంటే సన్యాసించినప్పుడు మనం ఇక ధ్యానం చేస్తూ అలా ఉంటాము, అది కర్మ సన్యాసము. అయితే భక్తితో పని చేయటం, భగవంతుడి మీద భక్తితో మనము పనులు చేయటము. ఉదాహరణకు ఇక్కడ ప్రభుపాదులను చూపిస్తున్నారు. ఆయన నిత్యము తెల్లవారు పడుకునేదే ఆయన 3 గంటలు ఎంతో, చాలా తక్కువ సమయం అని చెప్తూ ఉంటారు. అంటే ఆయన తెల్లవారు నుంచి కూడా మళ్ళీ అన్ని గంటలు స్వామి యొక్క సేవకు అంకితం చేస్తూ పనులు చేశారు. భగవంతుడి గురించి ప్రబోధించటం కానీ, పుస్తకాలు రాయటం కానీ, అక్కడ ఉన్నటువంటి వాళ్ళందరికీ కూడా ఆహారాన్ని తయారు చేయటం కానీ, ఇవన్నీ రకరకాల మార్గాలలో పనులు చేస్తూ ఆయన భక్తితో సేవ చేశారు. అలా ఏదైనా పనిని మనము భక్తితో పని చేయటం ఇంకా మంచిది, అసలు పని చేయకుండా ఉన్నదానికన్నా. రెండూ కూడా మోక్షాన్ని ఇస్తాయి, కానీ రెండింటిలో మనము ఏది బెటరు అని చూస్తే పనిని త్యజించటం కంటే భక్తి సేవలో పని చేయడం మంచిది అని చెప్పి ఇక్కడ భగవంతుడు అర్జునుడి ప్రశ్నకు సమాధానం ఇవ్వటం జరిగింది. కానీ ఏం చెప్తున్నారు? కానీ నా కోసము అన్నట్లుగా నువ్వు పనిచేయి, అప్పుడు ఆ ఫలితాన్ని, ఆ పండు విషయం నేను చూసుకుంటాను. నువ్వు మొక్క వేయి, మొక్క వేస్తూ నీ కోసం పండ్ల కోసం అనుకోకుండా మొక్క వేయటం నీ బాధ్యత, భగవంతుడు నాకు ఇచ్చిన బాధ్యత, నేను ఇది ఆయన తృప్తి కోసం చేస్తాను అనుకుంటూ చెయ్యి. అప్పుడు ఆ పండు విషయం ఏమిటో నేను చూసుకుంటాను. నువ్వు దాని గురించి ఏమి కూడా ఆందోళన చెందవలసిన అవసరము లేదు. నా కోసమని నువ్వు చెయ్యి, నేనే ఆ ఫలం గురించి ఏం చెయ్యాలో నేను చూసుకుంటాను, ఫలితాన్ని అని చెప్పి ఇక్కడ మనం అర్థం చేసుకోవాలి. ఇక్కడ ఈ చెట్టు ఉదాహరణ, ఈ పండు ఉదాహరణ మనకు తేలికగా ఏ పని చేసినా ఫలితము అన్న విషయాన్ని మనం ఇక్కడ ఈ ఉదాహరణలో లోపలి అర్థాన్ని గ్రహించాలి. చెట్టు పండు అని మనకు సింపుల్గా ఇక్కడ కనపడుతోంది. అలాగే ఏ పని అయినా పండుని ఇక్కడ కర్మ ఫలితంగా మనం అర్థం చేసుకోవాలి. కాబట్టి మనం ఏ పనినైనా భగవంతుడి కోసం చేస్తున్నాము అన్నట్లుగా చేస్తే భగవంతుడే ఆ పని యొక్క ఫలితాన్ని ఆయనే చూసుకుంటారు. అది ఇప్పుడు భక్తుడు ఉన్నాడు అంటే, భక్తుడు కాకపోతే మన ఆలోచనలు ఎలా ఉంటాయి అంటే, మనం సంపాదిస్తున్నాము, ఈ డబ్బంతా నాది, ఇదంతా కూడా నా యొక్క గొప్పతనం వలన నేను సంపాదించాను అనేటటువంటి దృక్పథం ఉంటుంది. అదే భక్తుడైతే ఇదంతా భగవంతుడి దయ అన్న దృక్పథం ఉంటుందని ఏదో తేలికగా ఈ విషయం మనకు అర్థం అవటానికి ఒక తేలికైనటువంటి ఉదాహరణ ఇక్కడ చూపిస్తున్నారు. జ్ఞేయసా నిత్య సన్యాసీ యో నద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సో జ్ఞేయస నిత్య సన్యాసి యో నద్వేష్టి న కాంక్షతి. సో కర్మఫలాలను ద్వేషించనివాడు, కోరనివాడు అంటే యో నద్వేష్టి, ఎవరైతే ద్వేషించరో, ఎవరైతే కాంక్షించరో వాళ్ళు
నిర్ద్వంద్వో హి మహాబాహు, సకల ద్వంద్వాల నుండి విడివడిన అలాంటి వ్యక్తి సుఖం బంధాత్ ప్రముచ్యతే, వాళ్ళు సులభంగా ఈ బంధాల నుంచి విముక్తి ఉచ్యతే విముక్తి పొందుతారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. ఎవరైతే ఇలాంటి నిత్య సన్యాసులు జ్ఞానులు, ఈ జ్ఞానం ఉన్నటువంటి నిత్య సన్యాసులు ఎలాంటి వాళ్ళు, వాళ్ళకి ఈ కర్మ ఫలాల మీద ద్వేషము లేదు, కాంక్ష లేదు, కోరిక లేదు. అంటే ద్వేషం అనేది ఎప్పుడు వస్తుంది? ఏదైనా పని చేసినప్పుడు దాని యొక్క ఫలితం మీద, అది మనకి ఇష్టం లేని ఫలితం వస్తే దాని మీద మనకు ప్రీతి ఉండదు. అలాగే మనకి ఇష్టమైన ఫలితం వస్తే దాని మీద కోరిక ఉంటుంది. కాబట్టి ఇలాంటి నిత్య సన్యాసులైతే వాళ్ళకి పనుల మీద, ఈ ఫలితాల మీద ద్వేషము ఉండదు, వాళ్ళకి ఫలితాల మీద కోరిక ఉండదు, రెండు కూడా ఉండవు. నిర్ద్వంద్వో హి మహాబాహో, ఈ ద్వంద్వాల నుంచి అయ్యి వాళ్ళు సుఖంగా ఈ భవబంధాల నుంచి కూడా విముక్తులవుతారు. సో ద్వంద్వాలు అంటే ఏమిటి అంటే, ఏదైనా ద్వేషము కోరిక ఆపోజిట్స్ అన్నమాట. సుఖము దుఃఖము, చలి వేడి. మనము స్థితప్రజ్ఞత అన్నది క్లుప్తంగా 2వ అధ్యాయంలో చూసాము. స్థితప్రజ్ఞత అంటే ఏ రకంగా ఒక మనిషి బ్యాలెన్స్డ్గా ఉండాలి, సమభావంతో ఉండాలి అన్నింటి పట్ల అన్నది మనం క్లుప్తంగా చూసాం. మళ్ళీ తర్వాత మనము చివరి అధ్యాయాల్లో ఇంకా వివరంగా ఆ స్థితప్రజ్ఞత గురించి చూస్తాము. ఆ స్థితప్రజ్ఞత అంతా కూడా ఈ ద్వంద్వాల గురించి మనకు చెప్తుంది. సుఖ దుఃఖాలను సమానంగా చూసేవాళ్ళను, శత్రుమిత్రులను సమానంగా చూసేవాళ్ళను, తర్వాత ఇలాగే ద్వేషమైన కోరికైన ఏదైనా కూడా సమంగా ఉండేవాళ్ళు, అలాంటివి లేకుండా ఉండేవాళ్ళు. సో వీటిని ద్వంద్వాలు అని అంటారు, ఆపోజిట్స్ అన్నమాట. అన్ని ఆపోజిట్స్ని ఒకే రకంగా చూడగలిగిన వాళ్ళు. అలా ఇప్పుడు ఇక్కడ కూడా ఈ నిత్య సన్యాసి అన్న వాళ్ళు ఎవరంటే ద్వంద్వాల నుంచి విడివడిన వాళ్ళు. అలాంటి వ్యక్తులు సులభంగా ఈ భవబంధాల నుంచి బంధాత్ప్రముచ్యతే విముక్తిని పొంది వాళ్ళు ఆ సుఖంలో ఉంటారు, ఆ సంతోషంలో ఆనందంలో ఉంటారు. ఆ ద్వంద్వాల నుంచి ఎప్పుడైతే విముక్తి పొందుతామో, ఈ భవబంధాల నుంచి విముక్తి పొందినప్పుడు మనకు అనిత్యానందం అనేది లభిస్తుంది. సో ఎప్పుడు అంటే ఎవరికైతే కర్మఫలాలను ద్వేషించని వాడు, కోరని వాడు, నా ద్వేష్టి నా కాంక్షతి, ఏది కూడా లేదు ఆ ఫలితం మీద, వాళ్ళకి కోరిక లేదు, వాళ్ళకి దాని మీద అయిష్టము లేదు, ఇలాంటి వాడు నిత్య సన్యాసి. కాబట్టి ఆ మహాబాహువులు కలిగినటువంటి అర్జున, సకల ద్వంద్వాల నుంచి విడివడిన అలాంటి వ్యక్తి సులభంగా భవబంధాల నుంచి విముక్తి పొందుతాడు. దీనికి మనకు ఇక్కడ ఈ చిత్రంలో అంబరీష్ మహారాజు అనే ఆయన కథ మనకు చూపిస్తున్నారు. ఈ అంబరీష్ మహారాజు కథ మీలో చాలామందికి తెలిసే ఉంటుంది. అంబరీష్ మహారాజు భాగవతంలో చెప్పబడింది ఈ కథ. ఆయన ఒక గొప్ప విష్ణు భక్తుడు. అయితే దుర్వాస మహాముని అంబరీష్ మహారాజు మీద ఒక రకమైనటువంటి ఈర్ష్యతో, ఆయనకు ఉన్నటువంటి ఆ పేరు విని ఆయన ఈర్ష్యతో ఎలా అయినా సరే అంబరీష్ మహారాజును ఇబ్బంది పెట్టాలి, ఏదైనా ఇరుకును పడవేయాలి ఆయన్ను అనేటటువంటి ఒక ఉద్దేశంతో ఆయన దగ్గరికి రావటం జరిగింది. అయితే ఆ రోజు ఏకాదశి. అంబరీష్ మహారాజు ఏకాదశి కాబట్టి ఉపవాసంలో ఉన్నారు. తెల్లవారుజామున ఉపవాసం చేసిన వాళ్ళు ఒక టైంకి వాళ్ళు ఉపవాసాన్ని వాళ్ళు ఆపి జలం కానీ ఏదో ఒకటి తీసుకోవాల్సిన సమయం ఉంటుంది. సో ఆ ముందు రోజు ఈ దుర్వాసులు వస్తే ఈయన యథావిధిగా ఆయనకు మర్యాదలు చేసి, అతిథి మర్యాదలు, కూర్చోవలసిందిగా అడిగితే నేను స్నానం చేసి వచ్చి ఏదైనా తీసుకుంటాను అంటూ దుర్వాసులు వెళ్ళి ఆయన యొక్క ఉపవాసం
ఆపవలసిన టైం కంటే ఎక్కువ టైం తీసుకుని రాకపోవటంతో వాళ్ళ గురువులు ఉపవాసాన్ని తప్పనిసరిగా ఆ టైంకి ఆపి ఏదో ఒకటి తీసుకోకపోతే ఆ ఫలితం ఉండదు అని అంబరీష్ మహారాజును పదే పదే హెచ్చరించటంతో ఆయన కొద్దిగా జలం తీసుకోవటం జరిగింది. ఆ తరువాత దుర్వాస మహాముని తిరిగి వచ్చి, నీవు నేను లేకుండా అతిథినని తెలిసి కూడా నువ్వు జలం నేను లేకుండా తీసుకుంటావా అని చెప్పి ఒక రాక్షసుని సృష్టించి ఆయన మీద ప్రయోగించడం జరిగింది. అప్పుడు అంబరీష్ మహారాజును వెంటనే విష్ణు భక్తుడు కాబట్టి శ్రీకృష్ణుడు భగవంతుడు సుదర్శన చక్రంతో ఆ రాక్షసుని సంహరించి ఆ తరువాత ఆ చక్రం దుర్వాస మహాముని వైపు వెళ్ళటం ప్రారంభించింది. దుర్వాస మహాముని వెంటనే బ్రహ్మదేవుడి దగ్గరకు ఆ తర్వాత వెళ్తే ఆయన నా చేతిలో ఏమీ లేదు అని చెప్పిన తర్వాత పరమేశ్వరుడి దగ్గరికి వెళ్ళటము, అప్పుడు శివుడు నువ్వు శ్రీ మహావిష్ణువు దగ్గరికి వెళ్ళి ఆయన అడగవలసి ఉంటుందని సలహా ఇచ్చిన మీదట అప్పుడు విష్ణు వైకుంఠానికి వెళ్ళటం, అక్కడ శ్రీ మహావిష్ణువు నువ్వు వెంటనే అంబరీష్ మహారాజు దగ్గరికే వెళ్ళాలి, ఆయనే నీకు నిన్ను రక్షించేది ఆ అంబరీష్ మహారాజే, ఆయనను శరణు వేడు అని చెప్పటంతో మళ్ళీ తిరిగి వచ్చి అన్ని లోకాలకి వెళ్ళి చివరికి అంబరీష్ మహారాజు యొక్క కాళ్ళ వద్ద ఆయన శరణు వేడటం జరిగింది. అంబరీష్ మహారాజు ఎప్పటి వల్లనే ఆయన మర్యాదతో ఆయనకు మర్యాదలు చేసి భగవంతుడిని ప్రార్థించి ఆ సుదర్శన చక్రాన్ని వెనక్కు తీసుకునేటట్లుగా చేయటం జరిగింది. ఇక్కడ మనం నేర్చుకునేది ఏమిటి అంటే, సన్యసించిన వ్యక్తి ఎవరు? దుర్వాసులు. సో కర్మ సన్యాసం చేసి ఆయన సన్యాసి అయ్యారు, ఆయనకి ఎన్నో శక్తులు ఉన్నాయి. కానీ భక్తుడు ఇక్కడ ఈ అంబరీష్ మహారాజు చివరకు అంత గొప్ప సన్యాసం చేసిన వాళ్ళకంటే భక్తుడైనటువంటి అంబరీష్ మహారాజే భగవంతుణ్ణి ఆయన మెప్పించగలిగారు. కాబట్టి ఈ రెండు మార్గాలు ఏది మంచిది అని చూస్తున్నాం, రెండూ కూడా విముక్తిని ఇస్తాయి. కానీ భక్తితో ఉండి సేవ చేయటం ఇంకా మంచి మార్గము అని భగవంతుడు చెప్పిన దానికి ఉదాహరణగా మనము ఈ కథను చూస్తున్నాము. యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియ సర్వభూతాత్మభూతాత్మా కుర్వన్నపి న లిప్యతే. భక్తితో పనిచేయువాడు విశుద్ధాత్ముడు, అంటే శుద్ధమైనటువంటి చిత్తశుద్ధి కలవాడు, విశుద్ధమైన ఆత్మ, శుద్ధాత్మ కలవాడు. మనోజయం ఇంద్రియ నిగ్రహం కలిగి సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ, సర్వభూతాత్మ భూతాత్మ, అన్ని జీవుల్లో ఉండేటటువంటి ఆత్మ నా ఆత్మ, తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు కర్మలు చేసిన ఎలాంటి దోషము అంటదు. ఎలాంటి వాళ్ళకి ఎలాంటి దోషము అంటదంటే మళ్ళీ ఒక్కసారి చూద్దాము. భక్తితో పనిచేసేవాడికి, విశుద్ధాత్ముడికి, శుద్ధమైన ఆత్మ ఉన్నవాళ్ళకి, మనోజయం అంటే మనస్సును జయించిన వాడికి, మనస్సే కదా మరి అన్ని ప్రలోభాలు మనకు ఇంద్రియ నిగ్రహం కలిగి, ఇంద్రియాలు ప్రలోభ పెట్టగానే మన మనస్సు ఊగిసలాడి ఎటోకటు ఊగుతూ ఉంటుంది. ఆ మనస్సును మనం జయించినప్పుడు, ఇంద్రియాలను నిగ్రహించగలిగినప్పుడు, భక్తితో పనిచేసినప్పుడు, సమస్త జీవులలో ఉండే ఆత్మ నా ఆత్మ ఒకటే అని తెలుసుకున్నప్పుడు, అంటే అన్ని జీవులలోనూ ఉన్నది ఒకటే ఆత్మ, భగవంతుడి యొక్క అంశే, ప్రతి ఒక్కళ్ళు కూడా ఆ భగవత్ స్వరూపులే అని ఎవరైతే తెలుసుకుంటారో అలాంటి వాళ్ళు కర్మలు చేసినా కూడా ఎలాంటి దోషము అంటదు అని ఇక్కడ చెప్తున్నారు. భక్తితో పని చేయటము అని మనము ఇక్కడ చెప్తున్నాం కాబట్టి అసలు భక్తి అంటే ఏమిటి అన్నది చూద్దాం. 9 రకాల భక్తులు, నవవిధ భక్తులు అని భాగవతంలో మనకు చెప్పబడింది. ఏమిటి ఆ నవవిధ భక్తులు అంటే, శ్రవణం కీర్తనం స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. శ్రవణం కీర్తనం స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం
అని 9 రకాల నవవిధ భక్తులు, 9 ప్రాసెసెస్ అంటే 9 భక్తి మార్గాలు. ఏమిటి? మొట్టమొదటిది శ్రవణం అంటే వినటం. ఏదైనా సరే భగవంతుడి గురించి మనము వినటము. మీరు కీర్తనలు విననివ్వండి, మీరు భాగవతం విననివ్వండి, మీరు భగవద్గీత విననివ్వండి, ఏదైనా సరే భగవంతుడి గురించి వినటం, అది శ్రవణం. అది మొట్టమొదటి మెట్టు భక్తికి. అయితే ఈ శ్రవణానికి మనకి ఇక్కడ ఉదాహరణ ఏమిచ్చారు? ఇది పరీక్షిత్ మహారాజుకు సుఖదేవ మహాముని, వ్యాస మహర్షి కొడుకు అయినటువంటి సుఖదేవ గోస్వామి, ఆయన పరీక్షిత్ మహారాజుకు భాగవతాన్ని చెప్పటం ఉదాహరణగా ఇచ్చారు. ఆయన శ్రవణం చేయటం జరిగింది. అది ఇక్కడ శ్రవణ మార్గానికి ఉదాహరణ. రెండవది కీర్తనం. కీర్తనానికి ఉదాహరణ మీరాబాయి. ఆవిడ నిత్యము శ్రీకృష్ణుడి మీద కీర్తనలతో ఆవిడ ఆ భక్తి మార్గంలో ఉన్నారు. ఎప్పుడు కూడా భగవంతుని యొక్క లీలలు లేదంటే భగవంతుని యొక్క నామాలు ఇవన్నీ కూడా గానం చేయటంతో కీర్తన రూపంలో అది రెండవ మెట్టు. మనం కూడా అది ఆ కీర్తనలు చేయవచ్చు. మీరాబాయి ఆ రకంగా ఆ మార్గంలో ఉన్న భక్తురాలు. మూడవది స్మరణం అంటే భగవంతుడిని గుర్తు చేసుకోవటం. ఏ విధంగా? జపం ద్వారా భగవంతుడి యొక్క నామాన్ని పదే పదే తలుచుకోవటంతో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, అలా భగవంతుడి నామాన్ని తలుచుకుంటూ ఉండటం. దీనికి ఉదాహరణగా హరిదాస్ ఠాకూర్ ఇక్కడ చూస్తున్నాము. ఎవరు ఈ హరిదాస్ ఠాకూర్ అంటే చైతన్య మహాప్రభు 15వ శతాబ్దంలో ఉండి ఆయన ఈ హరే కృష్ణ మంత్రాన్ని అందరికీ కూడా బోధించారు. ముక్తి మార్గానికి దారి ఈ కలియుగంలో అని. ఆయన దగ్గర ఈయన ఒక ముస్లిం కులంలో పుట్టి ఈ హరే కృష్ణ మంత్రాన్ని మీద ఆయన ఆసక్తితో ఆయనను శరణు వేడి శిష్యుడిగా చేరి చైతన్య మహాప్రభు దగ్గర ఆయన ఈ మంత్రాన్ని నేర్చుకుని నిత్యము ఆయన ఈ మంత్రాన్ని జపిస్తూనే ఉండేవారు. అందుకే ఆయనకి నామాచారి అని కూడా ఒక బిరుదు వచ్చింది. అందుకని స్మరణానికి ఉదాహరణగా ఈ హరిదాస్ ఠాకూర్ గారిని ఇక్కడ చూపిస్తున్నారు. చివరకు ఆయనకు వాళ్ళ యొక్క మతస్థుల ద్వారా ఎన్నో ఇబ్బందులు, ఆఖరికి ప్రాణానికి ముప్పు కూడా రావటం జరిగింది వేరే మతంలోకి వెళ్ళినందుకు. అయినప్పటికీ ఆయన ఈ నామాన్ని వదలకుండా ఆయన చివరకు నదిలో పారవేయబడ్డ చైతన్య మహాప్రభు రక్షించటము, ఆ తర్వాత ఆయన చైతన్య మహాప్రభువును కోరి తనకు మోక్షాన్ని ఇవ్వవలసిందిగా కోరితే చైతన్య మహాప్రభు అందుకు అంగీకరించి ఆయన చివరికి ఆ మోక్షాన్ని ఇవ్వటం జరిగింది. సో ఈ హరిదాస్ ఠాకూర్ నిత్యము ఈ స్మరణ చేస్తూ ఉండేవారు. ఆయన స్మరణానికి ఉదాహరణగా ఇక్కడ చూస్తున్నాము. తర్వాత పాదసేవనం. పాదసేవనం అంటే భగవంతుడి యొక్క పాద పద్మాలను సేవించటం. దానికి భాగ్యదేవత లక్ష్మీదేవిని మించినటువంటి ఉదాహరణ మనకు ఇంకా లేదు. కాబట్టి ఇక్కడ శ్రీ మహావిష్ణువును ఆయన పాదసేవ చేస్తున్నటువంటి లక్ష్మీదేవిని చూస్తున్నాము. అర్చనం అంటే భగవంతుణ్ణి కొలవటం. అందులో ముఖ్యంగా ఇంకా దేవాలయాల్లో అర్చనలు చేయటం, అది అది మార్గము. లేదు అంటే మన ఇంట్లో అయినా అర్చనను మనం పద్ధతిగా చేసుకోవటం, అది తరువాత మార్గం. ఆ తరువాత వందనం. వందనం అంటే ఏమిటి? 2 చేతులు జోడించి నమస్కరించటమే కాకుండా భగవంతుణ్ణి ప్రార్థించటము, భగవంతుడికి ప్రార్థనలు సలపటం. కాబట్టి దీనికి ఉదాహరణగా ధ్రువ మహారాజు ఈయన చూస్తున్నాము. ఈ ధ్రువ మహారాజు విషయం కూడా మనకు భాగవతంలో వస్తుంది. ఆయన చిన్నతనంలో తండ్రి దగ్గర కూర్చోబోతే రాజకుమారుడైనప్పటికీ ఆయన సవతి తల్లి కూర్చోనివ్వకుండా నీకు రాజ్యం కూడా రాదు, నువ్వు నా కుమారుడు కాదు కాబట్టి అనటంతో 5 సంవత్సరాల వయసులో ఆయన యొక్క హృదయం గాయపడి తల్లి అనుమతితో అరణ్యానికి వెళ్ళి భగవంతుణ్ణి తపస్సు చేయాలని బయలుదేరి దారిలో నారద మహామునితో ఓం నమో భగవతే వాసుదేవాయ అనేటటువంటి మంత్రాన్ని ఆయన
ఆయన దగ్గర స్వీకరించి నారద మహాముని దగ్గర ఆ మంత్రంతో ఆయన తీవ్ర తపస్సు 6 నెలలు మాత్రమే, అంత తీవ్రంగా చేసేసరికి 6 నెలలకే ఈ ప్రపంచమంతా కూడా కంపించే విధంగా తపస్సు చేసి గాలి తప్ప ఆయన ఏమి తీసుకోకుండా, గాలి కూడా తీసుకోవటం మానేసి చివరకు ఆయన ఆ రకంగా భగవంతుడిని ప్రార్థిస్తూ తపస్సు చేసేసరికి శ్రీ మహావిష్ణువు ఆయనకి కనిపించి ఆయనకి రాజ్యము ఆశీర్వాదాలే కాకుండా తరువాత కూడా ధ్రువలోకాన్ని ఆయనకి ఇచ్చారు. అదే మనం ఈ రోజును కూడా ధ్రువ నక్షత్రం అనే ఆకాశంలో చూస్తూ ఉంటాము. అది ధ్రువ మహారాజు యొక్క చరిత్ర క్లుప్తంగా. సో వందనం అంటే భగవంతుణ్ణి ప్రార్థించటము, అది దానికి ఉదాహరణగా ధ్రువ మహారాజును చూస్తున్నాం. తరువాత దాస్యం. దాస్యం అంటే భగవంతుణ్ణి మనం ఒక సేవకుడిగా భగవంతుడికి సేవ చేయటం. హనుమాన్ కంటే ఇందులో గొప్ప ఉదాహరణ మరి ఒకటి లేదు. దాసాంజనేయ అని కూడా హనుమంతుడికి పేరు. సో హనుమాన్ మనం ఇక్కడ ఆయనను దాస్య భక్తికి ఉదాహరణగా హనుమాన్ను చూస్తున్నాము. సఖ్యం అంటే భగవంతుణ్ణి మన స్నేహితుడిగా కూడా మనము చూస్తూ ఆయనను ఆరాధించవచ్చు. దానికి ఉదాహరణ అర్జునుడు. మనము ఈ భగవద్గీతలో కూడా చూస్తున్నాము. కృష్ణార్జునుల మధ్య మైత్రి, నరనారాయణులు అని వాళ్లకు పేరు. కాబట్టి భగవంతుణ్ణి మన ప్రియమిత్రుడిగా కూడా మనము ఆరాధించవచ్చు. చివరకు ఆత్మనివేదనం అంటే మొత్తం కంప్లీట్ సరెండర్ టు లార్డ్, అంటే భగవంతుడికి మన సమస్తాన్ని కూడా శరణాగతి అవ్వటం. ఇక భగవంతుడు మొత్తాన్ని కూడా మనసు అన్నీ కూడా భగవంతుడికి పూర్తిగా అర్పించటం. ఉదాహరణ మనకు అంటే ఒక రకంగా చెప్పాలి అంటే బలి మహారాజు చెప్పచ్చు. తర్వాత గోపికలని చెప్పాలి. పూర్తిగా వాళ్ళు శరణాగతి. కృష్ణుడు ఏది అంటే ఇక వాళ్ళకి రెండో ఇది లేదు, అన్నీ కూడా వాళ్ళు కృష్ణుడికి సమర్పించిన వాళ్ళు. సో ఆత్మనివేదనం అన్నది మనము అలా ఆఖరి మెట్టు భక్తిలో. అది కంప్లీట్గా మనము భగవంతుడికి శరణాగతులు. మన ఆత్మని కూడా అంటే ఆత్మనే భగవంతుడికి నివేదనం చేయటము అంటే పూర్తిగా మనం భగవంతుడికి మనల్ని మనం శరణాగతులపై అర్పించుకో. సో ఇవి నవవిధ భక్తులు. భక్తుల్లో 9 స్థాయిలు. సో వీటిల్లో ఏదో ఒకటి మనము అవలంబించితే మనము ఆ మార్గంలోకి వెళ్ళవచ్చు. బ్రహ్మణ్యాధాయ కర్మాణి సంగం త్యక్త్వా కరోతి లిప్యతేన స పాపేన పద్మపత్రం ఇవాంభసా. అంటే ఇక్కడ మళ్ళీ ఫలితాలను ఆశించకుండా అని చెప్తున్నాం కాబట్టి దాని గురించి ఇంకొంచెం వివరంగా చెప్తున్నారు. ఏమని? ఫలితాలను భగవంతుడికి అప్పగించి ఆసక్తి లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకు మీద తామరాకు ఎలా అయితే నీటితో తడవదో అలా పాపచర్యల ద్వారా ప్రభావితం కాడు. తామరాకు మీద నీళ్లు పడినా కూడా మనం అటు ఇటు కదిలిస్తుంటే నీటి బొట్టు కదులుతూ ఉంటుంది, కానీ తామరాకు మీద మనకి ఎంత మాత్రం తడి కనపడదు. అదేవిధంగా ఎవరైతే ఈ ఫలితాలను భగవంతుడికి అప్పగించి ఆసక్తి, ఆ ఫలితాల మీద కోరిక లేకుండా, ఆసక్తి లేకుండా తన కర్తవ్యాన్ని ఎవరైతే తన డ్యూటీని, తన బాధ్యతని, తన విధిని ఆ రకంగా నిర్వర్తిస్తారో వాళ్ళు పాపచర్యలు, తామరాకు ఎలా అయితే నీటితో తడవకుండా ఉంటుందో నీరు ఉన్నప్పటికీ కూడా ఆ రకంగా వీళ్ళు పాపచర్యల ద్వారా ప్రభావితం కారు. అంటే వాళ్లకు ఏది కూడా అంటే అంటదు అని చెప్పి ఇక్కడ చెప్తున్నారు. ఇక్కడ మనకు ఉదాహరణగా అంటే ఇక్కడ భక్తితో పనిచేయటము, భగవంతుడి గురించి బోధించటము, ఇవన్నీ కూడా ఇక్కడ చూస్తున్నాము.
సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవా కుర్వన్న కారయన్. సో దేహధారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు, కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా నివసిస్తాడు. సో స్వభావాన్ని నియంత్రించి అంటే ఇంద్రియాలను మనస్సును కూడా నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించాలి. అంటే పైకి శారీరకంగా కర్మలను చేస్తున్నాము, కానీ ఆ ఫలితాలను మనం మానసికంగా త్యజించితే గనక కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా నివసిస్తాడు. అలా ఎప్పుడైతే చేయగలుగుతాడో నవద్వారే పురే అంటే మన శరీరానికి 2 కళ్ళు, ముక్కు, చెవులు ఇవన్నీ కూడా నవద్వారాలు అని చెప్పేసి చెప్తాము. సో ఈ శరీరంలో మనము సంతోషంగా ఉండవచ్చు. ఎప్పుడు అంటే మన యొక్క మనస్సును ఇంద్రియాలను నియంత్రించి కర్మలన్నిటిని కూడా మానసికంగా త్యజించినప్పుడు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శునీ చైవ శ్వపాకే చ పండిత సమదర్శిన. సమదృష్టి అంటే ఇందాక మనము స్థితప్రజ్ఞత అనే వాళ్ళు అన్నీ కూడా సమానంగా చూస్తారు అని ఒక మాట చెప్పుకున్నాము. శత్రువునైనా మిత్రునైనా సుఖాన్నైనా కష్టాన్నైనా అన్నీ కూడా సమంగా ఉంటారు. అన్ని పరిస్థితుల్లోనూ ఒకే రకంగా ఉంటారు, అందరితోనూ ఒకే రకంగా ప్రవర్తిస్తారు అన్నది మనం 2వ అధ్యాయంలో కూడా చెప్పుకున్నాము. ఇక్కడ సమదృష్టి అంటే ఏమిటి అంటే విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని అంటే శునిచైవ శ్వపాకేచ పండిత సమదర్శిన. సో పండితులు అంటే అన్నీ తెలిసినటువంటి వాళ్ళు విద్యా వినయ సంపన్నుడైన బ్రాహ్మణుణ్ణి, తర్వాత గవి అంటే ఏనుగును, గోవును, తర్వాత హస్తిని అంటే ఏనుగును, శుని అంటే కుక్కను, ఆ తర్వాత చైవశ్వపాకేచ అంటే ఈ మాంసాలు ఇవి తినేవారిని కూడా, కుక్క మాంసం తినేవారిని కూడా అన్నట్లుగా ఇక్కడ అర్థము. వీళ్ళందరినీ కూడా పండితులు సమదర్శిన ఒకే రకంగా చూస్తారు అని చెప్పేసి ఇక్కడ ఈ శ్లోకానికి అర్థం. అంటే ఎలాంటి వాళ్ళైనా కూడా అందరినీ ఒకే రకంగా చూస్తారు. గోవునైనా, ఏనుగునైనా, పండితునైనా, విద్యా వినయ సంపన్నుడైన బ్రాహ్మణునైనా, కుక్కనైనా, ఆ కుక్క మాంసం తినే వాళ్ళనైనా, ఎవరినైనా సరే అందరినీ కూడా సమదృష్టితో చూస్తారు. ఎందుకు అంటే అందరిలోనూ వాళ్ళు ఎవరిని చూస్తున్నారు? వాళ్ళల్లో ఉన్నటువంటి పరమాత్మను చూస్తున్నారు. అందుకని వాళ్లకు కనిపించేది అందరిలో కూడా ఉన్న ఆ పరమాత్మయే. అందుకని వాళ్ళందరినీ సమదృష్టితో చూస్తారు. ఇక్కడ ఈ చిత్రంలో మనం చూస్తున్నాము, ఈ బ్రాహ్మణుడు ఆయనకు పరమాత్మ, ఇక్కడ కుక్కలో పరమాత్మ, ఆ తర్వాత ఈ అన్ని జంతువుల్లో కూడా మనకు పరమాత్మను చూపిస్తున్నారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని. ఈయన విద్యా వినయ సంపన్నుడైన బ్రాహ్మణుడు, ఆ తర్వాత గవి గోవు, హస్తిని ఏనుగు, ఆ తర్వాత శునీ చైవ శ్వపాకేచ పండిత శునీ చైవ. సో కుక్క, ఆ తర్వాత మిగిలిన వాళ్ళందరూ అందరిలో కూడా ఇక్కడ ఈ పండితుడు ఆయనలో కూడా పరమాత్మ, వీళ్ళందరిలో కూడా మనం పరమాత్మను చూస్తున్నాం. అందరిలో అది చూస్తారు ఈ పండితులు. అంతేకాని వీళ్ళు ఎవరు ఏమిటి పైకి ఎలా ఉన్నారన్నది కాదు, అందరిలోనూ ఉన్నటువంటి పరమాత్మే వాళ్లకు కనిపిస్తారు పండితులకు, వివేకవంతులకు.
సమదర్శిన, అందుకని అందరినీ కూడా సమంగా చూస్తారు. ఎందుకు అంటే అందరిలో కూడా పరమాత్మను చూస్తున్నారు కాబట్టి. ఏహి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధా. బుద్ధిమంతుడైన వ్యక్తి భౌతికేంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాల్లో పాల్గొనడు. అంటే ఇంద్రియాలతో మనకు సంబంధం కలిగిందంటే ఇంకా దుఃఖమే కారణం. మన ఇంద్రియాలు మనకి ప్రలోభాలు పెట్టి నిత్యము కూడా మనశ్శాంతి లేకుండా చేస్తూ ఉంటాయి. అది ఇది ఎన్నో చూస్తూ ఉంటాము, ఎన్నో కావాలని అనుకుంటూ ఉంటాము, ఎన్నో జరగాలి అనుకుంటూ ఉంటాం. ఇదంతా కూడా ఇంద్రియ ప్రలోభం వల్ల జరుగుతుంది. దానితో మనస్సంతా కూడా ఈ ఈ దుఃఖంతో, ఈ ఆందోళనతో నిండిపోతూ ఉంటుంది. కాబట్టి బుద్ధిమంతుడైన వ్యక్తి ఈ భౌతికేంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాలలో పాల్గొనడు. ఆద్యంతవంత కౌంతేయ, కుంతి కుమారుడా, అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉంది. నతేషు రమతే బుధ, కాబట్టి వివేకవంతుడు వాటిలో ఆనందం పొందడు. అంటే ఈ ఆనందాలు అంతం ఉంది అంటే అర్థం ఏమిటి? ఈ ఇంద్రియాల వల్ల మనము ఏదైనా ప్రలోభం పడి అది వస్తే మనకు బాగుంటుంది అనుకుని అది వచ్చే వరకు మనం ఎలాగోలా దానిని తెచ్చుకోవటానికి శ్రమిస్తాం. అప్పుడు ఆనందిస్తాం అనుకుంటాం. కానీ ఆనందం ఉంటుందా? ఈ రోజున కొత్త ఫోన్ కావాలి అనిపిస్తుంది. ఆ ఫోన్ వచ్చే వరకు మనకు మనశ్శాంతి ఉండదు. ఎందుకు నా ఫోన్ సరిగ్గా పనిచేయటం లేదు, అది ఇది అని ఏదో చిన్న ఉదాహరణ. అది కొనుక్కుంటాం, సంతోషం. 2 రోజులు అయిన తర్వాత అలవాటు అయిపోతుంది. అప్పుడు మనకు కొత్త కారు కావాలి అనిపించవచ్చు. ఈ కారు పని చేయటం లేదు, మనకు కుదరదు. అప్పుడు మళ్ళీ ఆ కారు కొనుక్కున్న తర్వాత కొన్ని రోజులు, 1 నెల రోజులు, 6 నెలలు సంతోషం. ఆ తర్వాత మళ్ళీ మామూలు అయిపోతుంది. మళ్ళీ ఇంకేదో కోరిక వస్తుంది. అలా నిత్యము ఏదో ఒక కోరిక, చిన్నదో పెద్దదో, మనకి ఎప్పుడూ కూడా ఏదో కావాలి అనిపిస్తూ ఉంటుంది. వీటన్నిటికీ ఆది అంతం ఉన్నది. అంటే మొదలు ఎలాగూ ఉంటుంది, అలాగే అంతం కూడా ఉంది ఈ ఆనందానికి. ఇది శాశ్వత ఆనందం కాదు అన్నది ఇక్కడ పాయింట్ మనం గమనించవలసింది. ఈ ఇంద్రియాల వల్ల కలిగే ప్రలోభాలను మనము తృప్తిపరుచుకుంటూ ఆనందం పొందుదాం అనుకుంటాం. కానీ ఆనందం అనేది ఉంటుందా? ఎప్పటికీ లేదు. అది నిత్యమైన ఆనందం కాదు, శాశ్వత ఆనందం కాదు. ఇంద్రియ ప్రలోభాలను మనం తృప్తిపరుచుకుని ఆనందపడదాము అనుకుంటాము. కానీ అది ఈ ఆనందం అనేది శాశ్వతమైన ఆనందం కాదు, ఆ రకమైన ఆనందము. మీరెవరైనా ఎకనామిక్స్ చదివిన వాళ్ళు ఉంటే కూడా ఇదే సింపుల్గా ఈ భగవద్గీతలో ఉన్నదే ఎకనామిక్స్లో మొట్టమొదటి పాఠం. వాంట్స్ ఆర్ అన్లిమిటెడ్, అంటే కోరికలకి అంతు లేదు అన్నది మొట్టమొదటిది. ఆ తర్వాత వెన్ వన్ వాంట్ ఈస్ సాటిస్ఫైడ్ అనదర్ వాంట్ టేక్స్ ఇట్స్ ప్లేస్ అని వస్తుంది. అంటే ఒక కోరిక తీరగానే ఇంకొక కోరిక దాని స్థానంలో కూర్చుంటుంది అని అర్థం. ఇది ఎకనామిక్స్లో మొట్టమొదట చెప్పేటటువంటి పాఠము. దాని పేరే వాంట్స్, ఆ పాఠం పేరే, అంటే కోరికలు దాని పేరు. కాబట్టి ఇదే భగవద్గీత జ్ఞానాన్ని సింపుల్ మాటల్లో ఎకనామిక్స్లో కూడా చెప్పటం జరిగింది. కాబట్టి ఈ కోరికలనేది మనం తీర్చుకుంటూ ఇంద్రియ ప్రలోభాలకు గురవుతూ ఇలా దుఃఖాలయంలో ఇలా ఉంటూనే ఉంటాం ఇంద్రియ నిగ్రహణ లేనంత వరకు. కాబట్టి ఈ అనిత్యానందాన్ని వదిలి శాశ్వత ఆనందానికి మార్గాలు వెతుక్కోవాలి. వివేకవంతుడు అలాంటి ఆనందంలో అతను ఏమి ఉండడు. ఏది ఇంద్రియ ప్రలోభాల వలన వాటిని సంతృప్తిపరిచే ఆనందాలలో వివేకవంతుడు పాల్గొనడు అని చెప్పి ఇక్కడ చెప్తున్నారు. బుద్ధిమంతుడైన వ్యక్తి భౌతిక ఇంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాల్లో పాల్గొనడు. కుంతి కుమారుడ, అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉన్నది, శాశ్వతం కాదు అవి. కాబట్టి వివేకవంతుడు వాటిలో ఆనందం పొందడు. అంటే ఇంద్రియ వస్తువులన్నిటికీ మనము ప్రలోభపడితే చివరికి మనకి ఏ రకంగా దుఃఖం వస్తుంది అని కొన్ని ఉదాహరణలు చూపిస్తున్నారు. అంటే పెద్ద చేప ఈ గాలానికి ఉన్న చిన్న చేప కోసం వెళ్తే అది ఎలా ఇరుక్కుపోతుందో, ఇక్కడ ఈ తేనెటీగ
తామరాకులో ప్రవేశిస్తుంది తేనె కోసం. కానీ తామరాకు ముచ్చుకుపోయేసరికి అందులో చిక్కుకుపోయి దానికి అంతం ఎదురవుతుంది. అలాగే నిప్పు కానీ వెలుగు చూసినప్పుడు ఈ పురుగులన్నీ ఆకర్షితులై వెళ్ళి ఆ తర్వాత అందులో అది అంతమవటం, ఇవన్నీ కూడా ఉదాహరణలుగా ఇంద్రియ వస్తువు, ఆ తర్వాత దానికి ఎలా అయితే దుఃఖహేతువులు అవి అంటూ కొన్ని ఉదాహరణలు మనకి ఇక్కడ చూపిస్తున్నారు. భోక్తారం యజ్ఞతపసాం ముఖ్య శ్లోకం ఇది. ఇందాక చూసిన విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని, ఇది కూడా ముఖ్య శ్లోకమే. భోక్తారం యజ్ఞతపసాం సర్వలోకామహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతిమృచ్చతి. భోక్తారం యజ్ఞతపసాం అంటే యజ్ఞ తపస్సులన్నిటికీ నేనే చరమభోక్తను, అంటే అన్నీ కూడా భగవంతుడే కోసమే మనము చేసేది. అలాగే సర్వలోక మహేశ్వరం, ఆయన సర్వలోకానికి మహేశ్వరుడు, దేవాది దేవుడు. సుహృదం సర్వభూతానాం, అందరూ జనులకే కాదు అన్ని జీవాలకు కూడా ఆయన శ్రేయోభిలాషి, అందరి యొక్క మంచినే భగవంతుడు కోరేది, శ్రేయోభిలాషి. సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి, ఎవరైతే నన్ను ఈ రకంగా తెలుసుకుంటారో వాళ్ళు శాంతిని పొందుతారు అని చెప్తున్నారు. ఏమని తెలుసుకోవటం, ఇక్కడ 3 విషయాలన్నమాట. భోక్తారం యజ్ఞ తపస, భగవంతుడే అన్ని యజ్ఞ తపస్సులకు భోక్త. ఇక్కడ యజ్ఞము అంటే ఏమిటి అనేది మరొకసారి గుర్తు చేసుకుందాం. యజ్ఞము అంటే ఈ యజ్ఞం చేసి అందులో సమిధలు వేయటమే కాదు, ఏ పనినైనా భగవంతుడి కోసం చేస్తున్నాము అనుకుని మనం చేస్తే అది యజ్ఞంతోనే సమానం అని మనము చెప్పుకున్నాము. ఆ యజ్ఞచక్రం జరిగేటప్పుడు కూడా గుణకర్మలను బట్టి పనులు చేస్తే వర్షాలు వస్తాయి, మనకేంటి యజ్ఞం చేస్తే వర్షం వస్తుంది అని యజ్ఞాలు చేస్తూ ఉండేవారు, చేస్తారు. ఆ యజ్ఞమే కాకుండా ఏ పనినైనా త్రికరణ శుద్ధిగా భగవంతుడి కోసం చేస్తున్నాము అంటూ మనం భక్తిగా చేస్తే ఏ చిన్న పనైనా యజ్ఞంతో సమానం అని కూడా చెప్పుకున్నాం. అలా ఎవరి పనులు వాళ్ళు త్రికరణ శుద్ధిగా చేస్తే ఆ యజ్ఞానికి కూడా వర్షాలు వస్తాయి. ఆ రకమైనటువంటి ప్రవర్తన ఉండాలి ఈ భౌతిక ప్రకృతిలో ప్రతి వాళ్లకు. అప్పుడు అంతా కూడా సుభిక్షంగా ఉంటుంది అని మనం అర్థం చేసుకోవాలి. కాబట్టి భోక్తారం యజ్ఞ తపసాం, యజ్ఞాలకు తపస్సులకు చరమభోక్త భగవంతుడే. మనం యజ్ఞం చేసేటప్పుడు భగవంతుడే, కానీ ఏ చిన్న పనినైనా భగవంతుడి కోసం చేస్తున్నాము అనుకుంటే అది కూడా యజ్ఞంతో సమానం. ఆ పని యొక్క ఫలితం కూడా భగవంతుడికే వెళ్తుంది, ఏ చిన్న పనైనా ఆ భావంతో చేస్తే అని మనం ఇక్కడ గుర్తుంచుకోవాలి. సో భోక్తారం యజ్ఞ తపసాం, అన్ని యజ్ఞ తపస్సులకు చరమభోక్త భగవంతుడు, అంటే సుప్రీం ఎంజాయర్ అని ఇంగ్లీష్లో చెప్తారు. అలాగే సర్వలోక మహేశ్వరం, అందరికీ కూడా ప్రభు భగవంతుడు. సుహృదం 2, అది సెకండ్, ఈజ్ ది సుప్రీం లార్డ్. తర్వాత సుహృదం సర్వభూతానాం, అందరి శ్రేయోభిలాషి, అందరికీ కూడా మిత్రుడు లాంటి వాడు, అందరి శ్రేయస్సును కోరేటటువంటి మిత్రుడు భగవంతుడు. ఈ విషయాన్ని తెలుసుకున్న భగవంతుడి గురించి ఈ విషయాలను తెలుసుకున్న వాళ్లకు శాంతి వస్తుంది. శాంతి మృచ్చతి, జ్ఞాత్వా మాం శాంతి మృచ్చతి, ఈ విధంగా నన్ను తెలుసుకున్న వాళ్ళు శాంతిని పొందుతారు అని చెప్తున్నారు. కాబట్టి భగవంతుడి చర్మభోక్త, అందరికీ దేవాది దేవుడు, అందరికీ కూడా ప్రియమిత్రుడు అని మనము దీనిని తెలుసుకుని అర్థం చేసుకుంటే ఇదే శాంతి మంత్రం మనకు. కాబట్టి పీస్ ఫార్ములా అని మనం గుర్తుంచుకోవాలి ఈ శ్లోకాన్ని. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. నన్ను సమస్త యజ్ఞాలకు తపస్సులకు భోక్తని అని, సమస్త లోకాల దేవతలకు అధిపతినని, సర్వప్రాణులకు శ్రేయోభిలాషినని తెలుసుకొనిన పిదప నా భక్తుడు శాంతిని పొందును.
సర్వలోక మహేశ్వరం అంటే నిజమైన నియంత్రికుడు భగవంతుడు. ఈ మొత్తం జగాన్ని ప్రపంచాన్ని కూడా ఆయన నియంత్రిస్తున్నారు అని ఇక్కడ మనకు అన్ని గ్రహాలను అన్ని లోకాలను భగవంతుడు సంరక్షిస్తూ నియంత్రిస్తూ ఉన్నారు అని ఈ చిత్రంలో మనం చూస్తున్నాము. సుహృదం సర్వభూతానాం, ఇక్కడ మొట్టమొదటి ఏం చూసాము, భోక్తారం యజ్ఞతపసాం, ఆయనే నిజమైన భోక్త. ఇక్కడ శ్రీకృష్ణుడు అందరూ కూడా గోపబాలులతో ఈ బృందావనంలో ఉన్న దృశ్యాన్ని చూస్తున్నాము. అక్కడ వీళ్ళంతా కూడా భోజనం చేస్తూ అందరూ శ్రీకృష్ణుడికి వాళ్ళు తినేది అన్నీ కూడా శ్రీకృష్ణుడికి పెట్టడం మనం ఇక్కడ చూస్తున్నాము. సో అన్ని యజ్ఞ తపస్సులకు నిజమైన భోక్త అని ఇక్కడ ఉదాహరణగా ఈ చిత్రాన్ని. ఆ తర్వాత సర్వలోకానికి మహేశ్వరం నిజమైన నియంత్రికుడు అని ఇక్కడ అన్ని గ్రహాలను కూడా పాలించేటటువంటి భగవంతుడని. ఆ తర్వాత సుహృదం సర్వభూతానాం, నిజమైన స్నేహితుడు అందరికీ కూడా అని ఇక్కడ చూస్తున్నాము. వీళ్ళంతా గోపికలు గోపాలురు అందరూ కూడా ఇక్కడ మనం ఈ చిత్రంలో చూస్తున్నాము. సో ఈ శాంతి మంత్రం పీస్ ఫార్ములా ఏమిటి, భగవంతుడే చర్మభోక్త, కృష్ణ ఇస్ ద సుప్రీం ఎంజాయర్, ఆయనే చర్మభోక్త. రెండవది ఆయనే అన్నిటికీ సర్వలోక మహేశ్వరం, సుప్రీం కంట్రోలర్ అనేది సర్వలోక మహేశ్వరం. మూడవది ఈజ్ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్, అంటే సుహృదం సర్వభూతానాం అని చెప్తున్నారు. ఇవన్నీ జ్ఞాత్వామాం శాంతి మృచ్చతి, ఈ విధంగా మనం తెలుసుకుంటే భగవంతుణ్ణి మనకు శాంతి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది మన జీవితంలో అన్ని కార్యకలాపాలను భగవత్ కైంకర్యంగా నిర్వహించే విధంగా మలుచుకోవాలి. ఏ పని చేసినా కూడా భగవంతుడికే అర్పిస్తున్నాము, భగవత్ కైంకర్యంగా ఆ రకంగా నిర్వహించే విధంగా మనము మన జీవితాన్ని మలుచుకోవాలి అని చెప్పి ఈ గీత పాఠంలో మనం నేర్చుకున్నాము. సో ఇక్కడ మనము ఈ ప్రేయర్తో దీన్ని ఎండ్ చేద్దాం. తర్వాత క్వశ్చన్స్ అవి చూడొచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.